뭐 깔끔쟁이들은 뭐 음식하면서 또는 뭐 청소하면서 농작업하면서 이렇게 막 비닐 장갑 쓰는데, 비닐 장갑은 사실은 이럴 때 써야 되는 거예요. 이런 폐유 작업할 때. 이거 비닐 장갑이 없으니까 저는 어쩔 수 없이 그냥 비닐 봉지를 가지고 쓰고 있습니다. 몇 리터더라? 네. 윤활유는 제대로 좋은 걸 써야 돼요. 이거 몇만 원 아끼다가 수백만 원짜리 엔진이 날아가니까.